హలో హాయ్, ఇవాళ వచ్చేసి నేను శంషాబాద్లో ఉన్నాను. ఎగ్జాక్ట్లీ శంషాబాద్ బస్ స్టాప్ దగ్గర ఉన్నాను నేను. అయితే ఇవాళ మీకు నానాజీపూర్ వాటర్ ఫాల్స్ గురించి చూపించాలని అనుకుంటున్నాను. అయితే ఇక్కడి నుంచి వెళ్ళి నానాజీపూర్ వాటర్ ఫాల్స్ వచ్చేసి 14 కిలోమీటర్లు అవుతుంది. ఒక చిన్నపాటి నయాగారా లేకుంటుందని చెప్పారు, అంటే మినీ నయాగారా అని అన్నారు. అయితే నేను దాన్ని ఖచ్చితంగా ఇలా చూద్దాము, అందరికీ చూపిద్దాము అని అనుకొని ఇలా బయలుదేరాను. ఇప్పుడు వచ్చేసి ఎగ్జాక్ట్లీ నేను శంషాబాద్ బస్ స్టాండ్ దగ్గర ఉన్నాను. ఇక్కడ చూడొచ్చు. అయితే ఇక్కడ నుంచి నానాజీపూర్ వాటర్ ఫాల్కి వెళ్ళాలి అని అనుకుంటే ఇప్పుడు శంషాబాద్ బస్ స్టాండ్ దగ్గర ఉన్నాను నేను ఎగ్జాక్ట్లీ. ఒకవేళ మీరు హైదరాబాద్ సిటీ నుంచి వచ్చే వాళ్ళు అయితేనేమో ఇక్కడ నుంచి శంషాబాద్ బస్ స్టాండ్ నుంచి రైట్ టర్న్ తీసుకొని నాగర్గూడ వెళ్ళే రోడ్డుకు వెళ్ళాలి. మళ్ళీ ఒకవేళ షాద్నగర్ నుంచి వచ్చే వాళ్ళు అయితే ఈ బస్ స్టాండ్ దగ్గర నుంచి లెఫ్ట్ సైడ్ మళ్ళీ అక్కడి నుంచి మీరు నాగర్గూడ రోడ్డుకు వెళ్ళాలి. ఎగ్జాక్ట్లీ నేను శంషాబాద్ బస్ స్టాండ్ దగ్గర ఉన్నా. ఇక్కడ నుంచి వెళ్ళి ఎగ్జాక్ట్లీ 14 కిలోమీటర్లు ఉంటుందండి నానాజీపూర్ వాటర్ ఫాల్. వెళ్దాం పదండి, చూద్దాం. ముందుకు వెళ్ళగానే రాళ్ళగూడ బ్రిడ్జ్ వస్తుంది. ఇదే ఔటర్ రింగ్ రోడ్ బ్రిడ్జ్. ఇది దాటి మనం ముందరికి వెళ్ళిపోతాం. అట్లానే ముందుకు వెళ్ళగానే మీకు రైట్ సైడ్లో ఓయాసిస్ స్కూల్ వస్తుంది. మీరు రైట్ సైడ్లో చూడొచ్చు. అట్లా ముందుకు వెళ్తూనే ఉండాలి. ఇక్కడ వెళ్తూ ఉంటే ఈ రూటు చాలా గ్రీనరీగా, చాలా ఆహ్లాదంగా అనిపిస్తుంది. మీరు చూడొచ్చు, చాలా గ్రీనరీ ఉంటుందండి ఇక్కడ. కొంచెం ముందుకెళ్తే అమ్మపల్లి టెంపుల్ వస్తుంది. ఇక్కడ చూడొచ్చు అమ్మపల్లి టెంపుల్ కమాన్. రైట్ సైడ్లో వచ్చేసి హనుమాన్ స్టాచ్యూ. ఇక్కడ చూడొచ్చు లెఫ్ట్ సైడ్లో అమ్మపల్లి టెంపుల్ కమాన్. అమ్మపల్లి టెంపుల్ అనగానే చాలామంది ఏమనుకుంటారంటే అది అమ్మవారి టెంపుల్ అనుకుంటారు, కానీ కాదండి, సీతారామ టెంపుల్ అది. దానిపైన కూడా ఒక వీడియో చేస్తాను త్వరలో, మన ఛానల్లో మీరు చూడొచ్చు. ఇది నర్కుడ విలేజ్. ఇక్కడ ముందుకెళ్తే వర్ధమాన్ కాలేజ్ ఆఫ్ ఇంజనీరింగ్ వస్తుందండి. ఇక్కడ చూడొచ్చు రైట్ సైడ్లో మనకు వర్ధమాన్ కాలేజ్ వచ్చిందండి. ఇంకొంచెం ముందుకెళ్తే వర్ధమాన్ కాలేజ్ గేట్ కనిపిస్తుంది. ఇదిగో ఇది వర్ధమాన్ కాలేజ్ గేటు. ఇలా మనము వర్ధమాన్ కాలేజ్ని దాటేసి కూడా ముందుకెళ్ళిపోతూ ఉంటాము. స్ట్రైట్ రోడ్డు. ఇగో ఇక్కడ కనిపిస్తున్న వాగే నానాజీపూర్లో వాటర్ ఫాల్గా ఫామ్ అయ్యి వచ్చే వాగే ఇదే. ఇది డైరెక్ట్గా వెళ్ళి హిమాయసాగర్లో కలుస్తుంది. మీరు ఇక్కడ దారింట వెళ్తూ ఉంటే వ్యూ చూడొచ్చు. చాలా గ్రీన్గా, చాలా అందంగా ఉంది. ఇంకోటి ఏంటంటే ఈ రోడ్ పైన వెళ్ళేటప్పుడు ఇది సింగిల్ రోడ్. ఇది సింగిల్ రోడ్ పైన డబుల్ వే ఉంటుంది. మనం డ్రైవింగ్ కూడా చాలా జాగ్రత్తగా చేయాలి. ఈ రెండు సైడ్ల మనకు చాలా గ్రీన్గా ఉండి చెట్లు చాలా దగ్గరగా ఉంటాయి. ఒక్కొక్కసారి అవతల నుంచి వచ్చే వెహికల్ కూడా మనకు కనిపించదు. అందుకే చాలా జాగ్రత్తగా డ్రైవ్ చేయాలి ఈ రోడ్ పైన. దీన్ని రాయన్నగూడ గేట్ అంటారు ఫ్రెండ్స్. ఇక్కడ నుంచి మనము లెఫ్ట్ వెళ్ళాలి. లెఫ్ట్కి వెళ్ళినట్టయితే మనకు ముందు వచ్చేది రాయన్నగూడ విలేజ్, దాని తర్వాతనే నానాజీపూర్ విలేజ్ వస్తుంది.
ఇది రాయనగూడ విలేజ్. ఈ ముందుగా అనిపించేదే నానాజీపూర్ విలేజ్. ఇక్కడ విలేజ్లోకి ఎంటర్ కాగానే ఇక్కడ లెఫ్ట్ సైడ్ రోడ్డు కనిపిస్తుంది కదా, ఈ రోడ్డు పైనుంచి వెళ్ళాలి. చక్కగా వాటర్ ఫాల్ దగ్గరికి వెళ్తాం. ఈ రోడ్ పైనుంచి వెళ్తే మీకు అర్థం కాకుంటే విలేజ్ వాళ్ళని ఎవరినైనా అడిగినా కూడా చెప్తారు. ఓకే, మనము వచ్చేసి ఇక్కడ వాటర్ ఫాల్ దగ్గరకు వచ్చేసాము. మీరు వాటర్ ఫాల్ వ్యూ చూడొచ్చు, చాలా బ్యూటిఫుల్గా ఉంది. పైనుంచి అలా జలపాతం అలా పడుతూ ఉంటే అది చూడడానికి చాలా అందంగా ఉంది. అయితే ఈ వాటర్ ఫాల్ సహజంగా ఏర్పడింది కాదు. సహజంగా ఏర్పడిన వాటర్ ఫాల్స్ అయితే కొండల్లోంచి పెద్ద పెద్ద గుట్టల్లోంచి జాలు వారుతూ ఉంటాయి. కానీ ఇది సహజంగా ఏర్పడిన వాటర్ ఫాల్ కాదు. మనం ఈ ఆధునిక కాలంలో వాగులపైన చెక్ డ్యామ్లు అండ్ కాల్వర్టులు ఇటువంటివి కడతాం కదా, సేమ్ అటువంటిదే ఇది పురాతన కాలంలో నిర్మించి ఉంటారు. ఈ వాగుపైన నీరు ఆగడం కోసం, భూగర్భ జలాలలో నీరు పెరగడం కోసం దీన్ని కట్టి ఉంటారని అనుకుంటున్నా. నేను కెమెరాను దగ్గరికి తీసుకెళ్తాను, మీరు క్లియర్గా చూడొచ్చు. ఇది రాతితో నిర్మాణం అయి ఉంది. ఇది ఒక రాతి కట్టడం. ఇది ఈ నిర్మాణం చూస్తూ ఉంటే ఇది ఇప్పుడు కట్టింది అయితే కాదు, చాలా పురాతన కాలంలో కట్టింది అయి ఉంటుంది. మొత్తం రాతితో నిర్మాణం జరిగి ఉంది. ఈ చెక్ డ్యామ్ను వాటర్ ఇన్ఫ్లో తట్టుకోవడం కోసం ఒక 12 ఫీట్ల వెడల్పుతో కట్టడం జరిగింది ఫ్రెండ్స్. అయితే ఈ చెక్ డ్యామ్ను ఎగ్జాక్ట్లీ ఒక రాతి బండపై నిర్మించారు. ఇందు గురించి అంటే పైనుంచి వాటర్ వచ్చి కింద చెక్ డ్యామ్ పాడు కాకుండా ఎగ్జాక్ట్లీ ఒక రాతి బండపైన నిర్మించారు. ఈ రోజుల్లో చెక్ డ్యామ్లు, కాల్వర్టులు నిర్మిస్తే కింద సిమెంట్ కాంక్రీట్ బేస్ వేస్తారు. ఎందుకంటే పైనుంచి వాటర్ ఫ్లో వచ్చి ఆ చెక్ డ్యామ్ కానీ ఆ కాల్వర్ట్ కానీ పాడు కాకుండా, అది దెబ్బ తినకుండా సిమెంట్ కాంక్రీట్ బేస్ వేస్తారు. కానీ ఇక్కడ ఏంటంటే కట్టడమే ఒక రాతి బండపై కట్టడం జరిగింది. ఆ రోజుల్లోనే మన పూర్వీకులు ఇంతలా ఆలోచించారంటే దీన్ని చూస్తూ ఉంటే కొంచెం ఆశ్చర్యం కూడా అనిపిస్తూ ఉంది. ఈ రాతి కట్టడాన్ని చూస్తూ ఉంటే నాకు కాకతీయుల కాలం నాటిది అనిపిస్తూ ఉంది. ఎందుకంటే ఇలాంటి నిర్మాణాలు ఆ కాకతీయుల కాలంలోనివే. పెద్ద పెద్ద బండరాళ్లతో ఒక రాయిపై ఒక రాయిని పేర్చి ఈ చెక్ డ్యామ్ను నిర్మించడం జరిగింది. చివరికి ఏంటంటే మన పూర్వీకులు నిర్మించిన నిర్మాణాలు ఇవాళ మనకు పర్యాటక ప్రదేశాలు అయ్యాయి. ఈ వాగు ఇట్లాగే నేరుగా వెళ్ళి హిమాయత్ సాగర్లో కలుస్తుంది. ఈ నీళ్ళని ఎవరైనా చూడనికే వచ్చే వాళ్ళు ఉంటే దూరం నుంచే చూడండి ఫ్రెండ్స్. ఎందు గురించి అంటే ఇది చాలా జారుతూ ఉంది.
అట్లాగే జలపాతాలు చూడడానికి వెళ్ళి ప్రమాదాలు జరిగిన సంఘటనలు చాలా ఉన్నాయి. కాబట్టి దూరం నుంచి చూడడం చాలా బెటర్. ఇందులోకి దిగితే మాత్రం చాలా జారుతూ ఉంది. వాటర్ ఫ్లో కూడా చాలా హెవీగా ఉంది. దూరం నుంచి చూసి ఆనందించండి. ఇక్కడ కనిపిస్తున్నది నేనే మై డియర్ ఫ్రెండ్స్. అయితే నా ఛానల్ని మాత్రం తప్పకుండా మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. చాలా కష్టపడి వీడియో అందిస్తున్నా.
ఈ వ్యూ కాల్వర్ట్ పైనుంచి తీయడం జరిగింది ఫ్రెండ్స్. ఇది చూస్తూ ఉంటే మినీ నయాగారా లేక అనిపించడం లేదా మీకు?